కుమ్రంభీం జిల్లా రాజ్గొండ సేవ సమితి అలాగే గోండ్వాన పంచాయతీ రాజ్ సెంటర్ జిల్లా కమిటీలను ఈరోజు అక్కడ ఎన్నుకున్నారు. ఆసిఫాబాద్ కేంద్రంలోని రాజ్గొండ సేవ సమితి భవనంలో. ఇందులో ముఖ్యంగా రాజ్గొండ సేవ సమితి కుమ్రంభీం జిల్లా అధ్యక్షులుగా కుమ్రం మాంతయ్య కౌటల వారిని ఎన్నుకున్నారు. అలాగే వైస్ ప్రెసిడెంట్గా సిడం మారు మాస్టర్, స్వయం గంగారాం లింగాపూర్, జనరల్ సెక్రటరీగా అలాగే మడవి గుణవంతరావు, జాయింట్ సెక్రటరీగా మడవి నరసింహరావు, సెక్రటరీగా అలాగే రాయసిడం శంకర్, వారిని ట్రెజరర్ కుడుమెత మారుతి, ఎగ్జిక్యూటివ్ మెంబర్స్గా సిడం హనుమంతు, జైనేని రాజం, గురెల్ల నారాయణ, ఆత్రం ఆనంద్, స్వయం భీమరావు, ఆత్రం సత్తయ్య, ఎలది నారాయణ, వెడమ సీతారాం తదితరులను ఎన్నుకున్నారు. అట్లాగే గొండ్వాన పంచాయతీ రాజ్ సెంటర్ జిల్లమేడిగా ఆసిఫాబాద్ సంబంధించినటువంటి రాజ్గొండ సేవ సమితి భవనంలో కనక యాదవరావుని గౌరవ అధ్యక్షులుగా ఎన్నుకున్నారు. అట్లాగే జిల్లా మేడిగా కురసంగ మోతిరం తిర్యాని, జిల్లా ఉపమేడిగా ఆత్రం లింగు ఆసిఫాబాద్, జిల్లా రాయ్ యజమానిగా ఆత్రం బొజ్జిరావు కేరేమేరి, జిల్లా గీతేదార్గా కుడుమెత యశ్వంతరావు సిరిపిరియు, జిల్లా గట్యాల్గా ఆత్రం సంతోష్ కుమార్ తిర్యాని, ఎగ్జిక్యూటివ్ మెంబర్స్గా ఆత్రం సంతోష్, మిశ్రం సుభాష్, పెద్ది రామచందర్, కొచ్చడ భీమరావు, ఆత్రం తిరుపతి, పొర్తే పత్రు, కౌటాల, పర్చాకి బాజీరావు, కోర్కెట భగవంతరావు తదితరులను ఎన్నుకున్నామని ఈ సందర్భంగా రాజ్గొండ సేవ సమితికి సంబంధించినటువంటి అధ్యక్షులు, ప్రెసిడెంట్లు ఈ సందర్భంగా ప్రకటన విడుదల చేశారు. అనంతరం అక్కడ సన్మాన కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమంలో గొండ్వాన రత్న, సిడం అర్జు తదితరులు పాల్గొన్నారు. గొండ్వాన రత్న, సిడం అర్జు గోండ్ మహాసభ జాతీయ ఉపాధ్యక్షులు, అట్లాగే రాజ్గొండ సేవ సమితి రాష్ట్ర ప్రధాన కార్యదర్శి వేందర్ సుధాకర్ తదితరులు హాజరై ఎన్నుకున్నటువంటి అందరికీ సన్మాన కార్యక్రమం నిర్వహించారు. భవిష్యత్తులో మంచి సేవాభావం, మంచి సమాజ నిర్మాణం కోసం కృషి చేయాలని ఈ సందర్భంగా వారు తెలిపారు.